มีคนถามเถ้าแก่กี้ว่าเฮ็ดแบรนด์ 100 ขวด หลักพันอีหลีอยู่บ่ครับ แม่นครับ ได้ครบทุกอย่างพร้อมขาย คือจั่งแบรนด์แซ่บเสย เฮ็ดทั้งหมดสองสูตรครับ เพื่อที่จะขายแบบสูตรตำแล้วก็สูตรแกงครับ เพื่อที่จะให้เป็นธุรกิจเริ่มต้นจากน้อยๆ สู่ความสำเร็จที่ค่อยๆ เพิ่มขึ้น บรรยากาศแห่งครอบครัวที่มารับสินค้าหน้าโรงงานเถ้าแก่กี้ ความภูมิใจที่อยากให้ลูกสาวมาอยู่ในบรรยากาศธุรกิจในครอบครัว ที่ทางโรงงานเถ้าแก่กี้บ่เคยสนว่าจะต้องใช้ทุนหลายถึงจะมีแบรนด์เป็นของเจ้าของได้ครับ ปลายทางมันบ่สำคัญกับการที่เฮาสร้างจุดเริ่มต้นให้กับผู้คน ถ้าเฮาบ่เอื้อให้คนได้เริ่ม มันสิมีปลายทางได้จั่งใดครับ เถ้าแก่กี้และทีมงานพร้อมสนับสนุน สำคัญที่สุดคือการส่งมอบความรู้สึกดีๆ ความภาคภูมิใจในการเริ่มต้นแบรนด์ของทุกๆ ท่านครับ เถ้าแก่กี้และทีมงานพร้อมสนับสนุนความสำเร็จให้กับทุกท่าน ถ้าทุกท่านขายได้ ทางโรงงานก็ขายได้ครับ ถ้าทุกท่านขายบ่ได้ ทางโรงงานก็ขายบ่ได้ครับ นี่คือปณิธานของทางโรงงานเถ้าแก่กี้ครับ